ޖުމްހޫރިއްޔަތަކީ ރައްޔިތުންގެ ކިބައިން ފެށިގެން އަންނަ އެއްޗަކަށް ވާއިރުގަ، ވެރިކަން ހިންގާ ފަރާތަށް ލިބިގެންދަނީ ކޮންކަހަލަ ބާރުތަކެއްތޯ؟ ވެރިކަން ހިންގާ ފަރާތަށް މިދެނީ ރައްޔިތުން އެ ދޭ ބާރުތައް. އެ ރައްޔިތުން އެންމެ ފުރަތަމަ ވޯޓަކުން މި އިންތިޚާބު ކުރަނީ. ރައްޔިތުން ވޯޓަކުން އިންތިޚާބު ކޮށްގެން ވެރިކަމަށް މި އާދެވެނީ. އަދި ވެރިކަމަށް އައުމުގެ ކުރިން ރައްޔިތުން އެބަ ހުށައަޅަން ޖެހޭ އެމީހުން އެ ތިބޭ އެ ދައުރެއްގެ ތެރޭގަ ރައްޔިތުންނަށް ކޮށްދޭނީ ކޮންކޮން ކަންކަމެއްތޯ. އެގޮތުން މިހާރު މި ޕީޕީއެމް ކޯލިޝަނުން ވަޑައިންނެވިއިރުވެސް ވަރަށް ގިނަ ވައުދުތަކެއް ވެވަޑައިންނަވާ އެ ތިއްބެވީ ވަޑައިން. އަދި މިހާ ހިސާބަށް އައިއިރު އެ ވައުދުތައް ފުއްދަވާ ކަމަކަށް ނުފެނޭ. ހަމައެކަނި ހަމަ ފެންނަމުން ދަނީ ވަޒީފާތައް، ސިޔާސީ މަގާމްތައް އިތުރުވަމުން ދާތަން މިނޫން އެހެން ރައްޔިތުންނަށް ވިސްނާގެން އެ ވިދާޅުވީ ޔޫތު ސިޓީއެއް ސަލަތު ކާވެންޏާ އެކީގައި ދެއްވަން ވިދާޅުވީ ތަޅުދަނޑިތަކާ، ފްލެޓްތަކުގެ ތަޅުދަނޑިތަކާ، 94000 ވަޒީފާއާ ރިސޯޓު މުވައްޒިފުންނަށް އެ ދެއްވަން ވިދާޅުވި ރިސޯޓްތަކުގެ ހިއްސާޔާ މިހެން ގޮސް ކިތަންމެ ކަންތައްތަކެއް ހަމަ ވިދާޅުވެގެން ވަޑައިގެން އޭރު އެ ބެޔަސް ނުބެޔަސް ލިބެންޖެހޭ 10,000 ރުފިޔާ މަސްވެރިންނަށް، 8000 ރުފިޔާ ދަނޑުވެރިންނަށް މިއިން އެއްވެސް ކަމެއް ތަންފީޒުވެގެން ދާތަނެއް އަދިއެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކުރިން ރާއްޖޭގެ ވެރިކަން ހިންގުމުގެ ނިޒާމް އިހްތިޔާރު ކުރުމުގެ ގޮތުން ވޯޓެއް ނެގުންއިރު، އެމްޑީޕީން މި ތާއީދު ކުރީ ބަރުލަމާނީ ނިޒާމަކަށް. ދެން މިހެން ކަމަށްވާއިރު، ޖުމްހޫރިއްޔަތެއްގަ އަސްލު ރާއްޖެއަށް ބޮޑަށް ގުޅެނީ ކޮން ނިޒާމެއްކަމަށްތޯ ގަބޫލުފުޅު ކުރައްވަނީ؟ އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ ގަބޫލު ކުރެވޭ ބަރުލަމާނީ ނިޒާމެއްގަ އެބަހުރިކަން ރާއްޖެއަށް ކަމުދާ އެތައް ބައިވަރު ސިފަތަކެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިހާރުވެސް ޤާނޫނު އަސާސީ ލިޔެވިފަ އޮތްއިރުވެސް މަޖިލީހުގެ އަޣުލަބިއްޔަތު ލިބޭ ބަޔަކަށް ވަރަށް ބޮޑު ބާރުތަކެއް ލިބޭ ގޮތަށް މި އޮންނަނީ. މިހާރު މިސާލަކަށް ކެބިނެޓްގެ މިނިސްޓަރެއްގެ ރުހުން ހޯދަން މަޖިލީހަށް ވަޑައިގެން ކަމުގަ ވިޔަސް މަޖިލިސް ނުރުހޭ ކަމަށް ވަންޏާކާ އެ ރުހުން ލިބިވަޑައި ނުގަންނަވާނެ. ދެން މިހާރު ސަރުކާރުން އަމަލެއް ނުކުރޭ. އެކަމަށް ޤާނޫނު އަސާސީގައި އޮވޭ އެ ވުޒާރާއަކުން އެ ކުރައްވަން ޖެހޭ ކަންތައްތައް އެއީ މަޖިލީހުން ހުށަހަޅުއްވާ ފާސްކުރައްވަން ޖެހޭނެ ކަންތައްތައް ކަމަށް. އެހެންވިޔަސް އަދި މިހާ ހިސާބަށް އައިއިރު ފާސް ކުރައްވާފަކާއެއް ނުވޭ. ދެން ވެދާނެ އެބޭފުޅުންގެ މެޖޯރިޓީ އޮންނާތީ އެބޭފުޅުން ގަބޫލު ކުރަނީ ކަމަށް ކޮންމެ އެއްޗެއް ހުށައެޅުއްވިޔަސް ފާސް ވާނެ ކަމަށް. އަދި ވަޒީރުންނާ ސުވާލު ކުރުމުގެ ބިލުގައިވެސް ހަމަ ގާނޫނުގައިވެސް އޮވޭ، ވަޒީރަކު ވުޒާރާއަކާ ހަވާލުވުމާ ގުޅިގެން 30 ދުވަސް ތެރޭގަ މަޖިލީހަށް އަންގަން ޖެހޭނެ އެ ވުޒާރާއެއްގެ ހިންގާ ކަންކަން. މިހެން ކިތަންމެ ބަދަލުތަކެއް މިހާ ހިސާބަށް ސަރުކާރުގެ ތެރެއިން ވުޒާރާތަކުގެ އެއްބައި ވުޒާރާތައް އުވި، އަނެއްބައި ވުޒާރާތަކާ އިތުރު ކަންތައްތައް ހަވާލުވެ މިހެން ވެގެން ދިޔައިރުވެސް އަދި މިހާ ހިސާބަށް މަޖިލީހަށް ފޮނުއްވާފަކާއެއް ނުވޭ މިކަހަލަ އެއްވެސް ކަމެއް. ދެން މިހާރު އަޅުގަނޑުމެންގެ މިއޮތް ޖުމްހޫރީ ވެރިކަން އިތުރަށް ވަރުގަދަ ކުރުމަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރަން މި ޖެހެނީ؟ އެބަ ފެނިގެންދޭ ތި ވިދާޅުވި ފަދައިން ހަމަ މިކްސްޑް ސިސްޓަމެއްގަ ހުންނަ ކަހަލަ ސިފަތަކެއް ކޮންމެސް ވަރަކަށް ފެނިގެން އެބަދޭ. ދެން އިތުރަށް ވަރުގަދަ ކުރަން ޖެހޭ ނަމަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރަން ޖެހެނީ؟ އަޅުގަނޑަށް ހީވަނީ އެންމެ ވަރުގަދަ އެއްކަމަކަށް ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ކުރެއްވުނު ކަމަކީ މީޑިއާ ބާރުވެރި ކުރެއްވުން ހެން. ހަގީގަތުގަ އޭރުވެސް ވަރަށް ގިނަ މީހުން އަޅުގަނޑުމެންނަށް ފާޑު ކިޔަމުން ދިޔަ ބައެއް ޓީވީ ޗެނަލްސްތަކާ އެއްޗިހިން އެ ދައްކާ ވާހަކަތަކަކީ މުޅިން ދޮގު ވާހަކައެއް. އެހެންވީމަ އެގޮތަށް އެކަން ވިޔަ ނުދޭށޭ. އެހެންވިޔަސް ކެތްތެރިކަމާއެކީގަ އަޅުގަނޑުމެން އެއަށް ފުރުސަތު ދީގެން ދިޔައީ އަލަށް މީޑިއާއިން އުފެދިގެން އަންނައިރު މިކަހަލަ ހުރިހާ ކަމެއް އުޅޭނެ ކަމަށް އަޅުގަނޑުމެން ދެކިގެން. ރާއްޖޭގަ މިހާރުވެސް އަޅުގަނޑު ބަލާލާއިރު ވަރަށް ވައިބްރަންޓް މީޑިއާއެއް މި އޮންނަނީ. އާއްމު ރައްޔިތުން ވަރަށް ގިނައިން ޓީވީ ޗެނަލްތަކާ އަދި އިންޓަނެޓް ނޫސްތަކާ މި ހުރިހާ އެއްޗެއް ކިޔަމުން ދޭ. ރައްޔިތުން ހޭލުންތެރި ވީ ވަރަކަށް ރައްޔިތުންނަށް އޮޅުންފިލާނެ ރައްޔިތުންގެ ބާރުތައް. ރައްޔިތުންނަށް އެ ހޭލުންތެރި ވެވިގެން ނޫނިއްޔާ ވޯޓެއް ލާ ވަގުތު ވަރަށް އުނދަގޫވާނެ ރައްޔިތުންނަށް ނިންމަން ރަނގަޅު ނިންމުންތަކެއް. ވަރަށް އޮޅޭ ކަހަލަ ގޮތަކަށް ވާހަކަތައް ހުންނަނީ. ތިބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ ޕީޕީއެމް ކޯލިޝަން ވެރިކަމާ ކުރިމަތިލާން އުޅުނު ހުސް ހަރުގެތަކުގަ އަބަދު އެމީހުން ކޮށްދޭން ބުނާ ކަންތައްތަކަށްވުރެ އެންޓި ކެމްޕޭން ކުރަމުން ދިޔައީ. އެމްޑީޕީއަކީ މިވެނި ކަހަލަ ބައެއް، އެމްޑީޕީއަކީ އެވެނި ކަހަލަ ބައެއް. އެ ހުސް ހަރުގެތަކެއްގަ އަބަދު ޖަހާފަ ހުންނަހެން މުޅި ހުރިހާ ރާއްޖޭގެ ރަށްތަކެއްގަ އެހެން ހުރިހާ އަޑެއް ކެނޑޭ ވަރުގެ އެބޭފުޅުންނަކީ ފޯރާ ބައެއް ކަމަށް ވާތީ ލައުޑް ސްޕީކަރުތަކުން ނުވަތަ ރަށްރަށުގަ ކިޔާ ގޮތުން ވިޔަ ލޯޑުން މުޅި ތަނަށް ޖަހަމުން ދިޔައީ އެ ވާހަކަތަކެއް. އެހެންވީމަ ރައްޔިތުންގެ ނިންމުން ނިންމިއިރު މިކަހަލަ ހުށަހެޅުންތަކެއް ނޫން ހުށަހެޅުންތަކެއް މިހުންނަ ހިސާބަކަށް ޕީޕީއެމް ކޯލިޝަންގެ ފަރާތަކުން ނުދޭ. ދެން އޭގެ އިތުރަށް ރާއްޖޭގެ ކޯޓުތައް ވެސް ތިބީ އޭގެ ތެރެއަށް ވަދެ، ބަޣާވާތުގެ ވެރިކަމެއްގެ ތެރެއިން އައި ކަމަކަށް ވާތީ ފުލުހުންނާ ސިފައިންނާ ވެސް ތިބީ ހަމަ އޭގެ ތެރެއަށް އެ މަދު ބައެއް ނަމަވެސް ވަދެގަނެގެން. އެހެންމަ ރާއްޖޭގެ ރައްޔިތުންނަށް ހަގީގަތުގަ އެމީހުން ވިސްނާގެން އެމީހުންނަށް އެ ލިބޭނެ ފައިދާތަކާ އެމީހުންގެ ބާރުތައް އެމީހުން އަތުގަ އޮންނާނެ ގޮތަކަށް ކަން ކުރާނެ ފުރުސަތުތަކެއް މިދިޔަ ފަހަރަކު ލިބިގެން ދިޔަ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަދި މިހާރުވެސް މި ވެފާވާ ވައުދުތައް ތަންފީޒް ނުވުމުގެ ސަބަބުން ހަގީގަތުގަ މި ފެންނަނީ ރާއްޖޭގެ ރައްޔިތުން ދުވަހަކަށްވުރެ ދުވަހެއް ނިކަމެތި ވަމުން ދާތަން. ދަންނަވަން އުޅޭ ވާހަކަޔަކީ ބަނޑުހައި ހޫނުކަމުގަ ތިބޭ އިރަކު އެ ރަނގަޅު ނިންމުމެއް ނުނިންމޭނެ. ރަނގަޅު ނިންމުން ނިންމަން ޖެހޭ ކަމަށް ވަންޏާ އެބަ އެމީހުންނަށް ވެސް ކޮންމެސް ތަނަވަސް ފުރުސަތުތަކެއް އެބަ އޮންނަން ޖެހޭ. އެމީހުންނަށް ކަންކަން އެގޮތަށް ތަނަވަސްވެ ފުރުސަތު ލިބިދާނެތީހެން އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ސަރުކާރުން އެ ވެވަޑައިން ވައުދުތައް ފުއްދަވަމުން ނުގެންދަވަނީ. އެއީ މިހިން ނިކަމެތި ކަމުގަ ރައްޔިތުން ބަހައްޓާ ގެންދާ ކަމަށް ވަންޏާ އެ މިހާރު މި ހުށައެޅިފަ އޮތް ބަޖެޓުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މުއްސަނދިން މުއްސަނދިވާ ގޮތަށް ނިކަމެތިން ނިކަމެތިވާނެ ކަހަލަ ބަޖެޓެއް ހުށައެޅިފަ ވާތަން. އެހެން މިހިން މިކަހަލަ ޕޮލިސީސް ކުރިއަށް ދާ ކަމަށް ވަންޏާ އަބަދުވެސް ވޯޓާ ހިސާބަށް އަންނައިރު އެ ދިއްކޮށްލާ 500 ރުފިޔާއަށް ވޯޓު ރައްޔިތުން އަތުން ގަނެލައިގެން ގޮސް ޑިސްކައުންޓެއްގަ 5 އަހަރު އަތުލައިގެން ދިޔައިމަ އަނެއްކާވެސް ރައްޔިތުން ތިބޭނެ އެގޮތަށް ނިކަމެތި ހާލުގަ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ރަނގަޅު ފެށުމެއް މީޑިއާގެ މިނިވަންކަން މިހާރު އޮންނަކަން. ކުރީގަ މީޑިއާގެ މިނިވަންކަމުން ސަރުކާރެއް ނުވަތަ ސިޔާސީ އެސް އަކުރު ބުނި ކަމުގަ ވިޔަސް ފެނިވަޑައިގަންނަވާނީ ޖަލަށް ދާތަން. މިހާރު ވެސް ފެނޭ ކޯޓުތަކުން އޮންނަ ތަންތަނުން ކޮންމެސް ވަރަކަށް އެ އަނގައިގަ މަލަން އަޅަން އުޅޭތަން. އެކަމަކު ވެސް ފުދޭވަރަކަށް ހިތްވަރާ އެކީގަ އަޅުގަނޑު ދަންނަވާނީ މީޑިއާ އެބަ މަސައްކަތް ކުރޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ފެންނަނީ އަޅުގަނޑުމެންގެ އުޖާލާ މުސްތަޤްބަލެއް. އެކަމަށް ރައްޔިތުން ހޭލުންތެރި ވެގެން، ރައްޔިތުންނަށް ބޮޑަށް ކަންކަން އޮޅުން ފިލައިގެން، ޖުމްހޫރީ ވެރިކަމުގެ އެންމެ ބޮޑު އެއް ފޮނިކަން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބިގެން ދާނީ. ކިހާވަރެއްގެ ފުރުސަތެއް އެބައޮތްތޯ ރާއްޖޭގެ ޖުމްހޫރިއްޔަތު އިތުރަށް ވަރުގަދަވުމުގެ ބަދަލުގަ އިތުރަށް ފަހަތަށް ދިޔުމުގެ އެއްވެސް ވަރެއްގެ ފުރުސަތެއް އެބައޮތްތޯ؟ މިހާރު ކަންތައްތައް ވަމުން ދާ ގޮތުން އަޅުގަނޑުމެންނަށް ފެނިއްޖެ މި މީޑިއާގެ މިނިވަންކަން ލިބިފަ އޮތްއިރު ނޫސްވެރިއެއް ގެއްލިގެން އަޅުގަނޑުމެން މިހާރު މި އުޅެނީ. މިހެން ކަމަށްވާއިރު ކިހާވަރެއްގެ ފުރުސަތެއް ފަހަތަށް ދިޔުމަށް އެބައޮތްތޯ ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ފަހަތަށް ގެންދެވޭތޯ ބަޔަކު އެބަ މަސައްކަތް ކުރޭ. އެހެންވިޔަސް ރާއްޖޭގެ ރައްޔިތުން ހާއްސަކޮށް ޒުވާނުން ވަރަށް ހޭލުންތެރި، ވަރަށް ބޮޑަށް ވިސްނާ ކަންކަމާ ދޭތެރޭގަ. ވަރަށް އެ ނޫސްވެރިޔާ ގެއްލުވާލައިގެން އުޅޭކަށް ސަރުކާރަށްވެސް އަދި އެ ގެއްލުވާލައިގެން އުޅޭ ފަރާތްތަކަށްވެސް ފަސޭހައެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެހެން ފޮރުވައިގެން ތިބޭކަށް ވެސް ފަސޭހައެއް ނުވާނެ، ގެއްލުވާލައިގެން އުޅޭކަށް ވެސް ފަސޭހައެއް ނޫން. ހަމަ އެއްޗެކޭ ނުބުނާނަމޭ ހިތާ ކޮންމެ ބަޔަކު ތިއްބަސް، ހަމަ އިހަށްދުވަސް ހޯމް މިނިސްޓަރު އުމަރު ނަސީރު އެރުއްވީމަވެސް ހަމަ އެއާ ބެހޭ ގޮތުން ވެސް ސުވާލު ކުރޭ. މިއަދުގެ މި ސޯޝަލް މީޑިއާއާ އަދި މެއިންސްޓްރީމް މީޑިއާއާ އެއްޗެހި މި މަސައްކަތް ކުރަމުން ދާ ގޮތުން އަދި ސްކޫލްތަކުގަ ތިބޭ ކުދިން ވެސް ހޭލުންތެރި އެކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑުމެން މަގުމަތީގަ ދާއިރުވެސް އެކުދިން އަޅުގަނޑުމެން ހުއްޓުވާފަ އަހާ ސުވާލަކީ ވެސް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ހޭލުންތެރި ސުވާލުތައް އަހަމުން ދަނީ. އެހެން މިހެން އޮތް ޒުވާން ޕޮޕިއުލޭޝަނެއްގެ ފަހަތަށް ޖައްސާނަމޭ ހިތާ ކިތަންމެ މަސައްކަތެއް ކުރިކަމުގަ ވިޔަސް އަޅުގަނޑަށް ވިސްނެނީ ހަމަ އަޅުގަނޑުމެންނަށް ﷲ އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް އޮތްތާގަ އެހެން ޖެއްސިޔަ ނުދީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޒުވާނުންނާ އަދި ވަރަށް ހިތްވަރުގަދަ ދުވަސްވީ ވިސްނޭ ބަޔަކު ވެސް އަޅުގަނޑުމެން ތެރޭގަ އެބަތިބި އެމީހުން އެންމެން ވެގެން ހިފަހައްޓާނެހެން. ސީދާ މިހާރު މިއޮތް ވެރިކަމުން ސީދާ މަންފާއެއް ލިބި އެމީހާގެ އަމިއްލަ މަންފާއަށް ނޫން އެހެން ހުރިހާ ގޮތަކަށް ވިސްނާ މީހުން ތިބީ މިއަދު މި ބާރުތައް ހޯދުމަށް ހަމަ އަތުކުރި އޮޅާލައި ނުކުމެ. ޖުމްހޫރީ ވެރިކަމެއްގަ މި ރައްޔިތުންނަށް އެބަ ލިބިދޭ ބާރުތަކެއް ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށް. މި ބާރުތަކުގެ ބޭނުން ރައްޔިތުން އެންމެ ފުރިހަމަޔަށް ކުރާނީ ކިހިނެއްތޯ؟ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ އެންމެ ބޮޑަށް ހަރަކާތްތެރި ވާން މި ޖެހެނީ ރައްޔިތުންގެ މަޖިލިސް. އެހެން ވިޔަސް، މިހާރު އަޅުގަނޑުމެންނަށް ރައްޔިތުން މަޖިލީސްގެ ތެރޭގަ ވަރަށް ބޮޑު ދަތިތަކަކާ ދިމާވޭ. އެއީ، މަޖިލީހުގެ ގަވާއިދު ހެދިފަ ވާ ގޮތުންނާ، އަދި ގަވާއިދު އިސްލާހު ވެސް ކުރެވެން އަންނަނީ އަޣުލަބިއްޔަތުން ކަމަށް ވާއިރު، މަޖިލީހުގެ އަޣުލަބިއްޔަތު މިއޮތީ ސަރުކާރަށް ލިބިފަ. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ބުނެވެމުން ދިޔަ، ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ ވައުދުތައް ފުއްދާތޯ ބަލަން ބޭނުން ކުރައްވަން ޖެހޭނީ ރައްޔިތުން މަޖިލީސް ކަމަށް ވާއިރު، ރައްޔިތުންގެ މަޖިލީހުގެ އަޣުލަބިއްޔަތު އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތަށް ދެއްވާށޭ. އަޅުގަނޑުމެންނެއް ނެތީމޭ ހުރަސްއަޅާކަށް ވައުދުތައް ފުއްދާ ދިނުމަކަށް. ހަގީގަތުގަ ކުރީގަ އަޅުގަނޑުމެންނަށް އެމްޑީޕީގެ ސަރުކާރު އޮތްއިރު ފެނިގެން ދިޔައީ، އިދިކޮޅު ފަރާތަށް ލިބުނު އަޣުލަބިއްޔަތު ބޭނުން ކުރެވިގެން ދިޔައީ ވައުދުތައް ފުއްދުމަށް ހުރަސް އަޅަން ވެގެން. އެންމެ ކުޑަވެގެން ރައްޔިތުންނަށް މި ލިބޭ ސަބްސިޑީއާ އެއްޗިހި ވެސް ހުއްޓުވާލުމަށް އެ ބޭނުން ކުރައްވަން ވެގެން އުޅުއްވީ ރައްޔިތުން މަޖިލީހުން އެ ގެންނަވަން ބޭނުންފުޅުވި މާލިއްޔަތު ޤާނޫނުގެ އިސްލާހު. މިހާރު މި ފެންނަނީ ސަރުކާރުގެ އަޣުލަބިއްޔަތު އޮވެ، އަދި ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރު ވަޑައި ސަބްސިޑީތައް ވެސް ހުއްޓާލައްވަން ވިދާޅުވާ ވާހަކަ. އެހެންވެ، އެ ބޭފުޅުންގެ ވިސްނުންފުޅު އަބަދުވެސް މިހުންނަނީ ރައްޔިތުން ނިކަމެތި ކުރެއްވުމަށް. އަޅުގަނޑުމެންނަށް ވިސްނުނީ ރައްޔިތުން ބާރުވެރި ކުރުވަން ވެގެން އެންމެ ބޮޑަށް ކުރެވޭނެ ކަމަކީ ރައްޔިތުންނަށް ތަނަވަސް ވާނެ ދިރިއުޅުމެއް ހޯދާދިނުމަށް މަސައްކަތްކޮށްދިނުންކަން. އެހެންމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން ވެގެން ކޮމިޓީއަކުން ވެސް މި ސަރުކާރުގެ މިނިސްޓަރެއް ވިޔަސް އެހެން ފަރާތެއް ވެސް ހާޒިރު ކުރަން ޖެހޭ ކަމަށް ވަންޏާ އެބަ ކޮމިޓީގެ އަޣުލަބިއްޔަތުން އެ ފާސްވާން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަޅުގަނޑުމެން އެހެން ހުށައަޅާ، އަޅުގަނޑުމެން އެ ވާހަކަ ޑިބޭޓުކޮށް ހަދާގެން އެ ގެންނަން އެހެން ދަންނަވާއިރު ސަރުކާރުގެ މެމްބަރުންގެ އެއްބާރުލުން މިކަމަށް ނުލިބޭތަން. އަދި ގެނެވުނު ކަމުގަ ވިޔަސް އެބޭފުޅުން ޖަވާބު ދެއްވަން ވެސް އެ އުޒުރުވެރިވެވަޑައިގަތީމަ ދެން އެކަން ކުރެވޭނެ ގޮތެއް ނުވެގެން ދާތަން. އަދި މީގެ އިތުރަށް ކޮމިޓީތަކުގެ މައުލޫމާތު ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދެނީ މީޑިއާ ކަމަށް ވާއިރު ވަރަށް ގިނަ ފަހަރަށް ކޮމިޓީއަކީ ވެސް ސިއްރު ބައްދަލުވުމެއް ކަމަށް ނިންމަވަމުން އެބަ ގެންދަވާ. އެހެން މިކަހަލަ ގޮތަކަށް ކަންތައްތައް ދިޔާމަ މި ފެނިގެން ދަނީ ރައްޔިތުންނަށް ނުވިސްނިގެން ނަމަވެސް، ރައްޔިތުން މަޖިލީހުގެ އަޣުލަބިއްޔަތު އަނެއްކާވެސް އެ ވެރިކަން ކުރައްވާ ފަރާތަށް ލިބިގެން ދިޔައިމަ، އަޅުގަނޑު ނުބުނާނަން ވެރިކަން ކުރާ ފަރާތަށް ކޮންމެހެން ލިބިގެން ދިޔުމެކޭ. އެ ބައެއް ފަހަރަށް ރައްޔިތުން މަޖިލީހުން މި ފެންނަނީ އަޣުލަބިއްޔަތު މިދިޔަ ފަހަރު ޕީޕީއެމް ކޯލިޝަން ނުވަތަ ޑީއާރްޕީއަށް އޭރު އޮތްގޮތަށް ލިބުނީމަ ސަރުކާރަށް އެ ހުރަސްއެޅިތަން މި ފެނުނީ ވައުދުތައް ފުއްދައިދޭން. އެކަމް އަޅުގަނޑުމެންގެ އަބަދުވެސް ހަމަ ވައުދެއްހެން ބުނިން އަޅުގަނޑުމެން މިތިބީ އެ ވައުދުތައް ފުއްދައިދޭން އެއްބާރުލުން ދޭ ގޮތަށޭ. އެހެން ވިޔަސް އަޅުގަނޑުމެން އެބަ ޖަވާބުދާރީ ވާނެ ގޮތަކަށް އެކަންކަން ކުރަން ޖެހޭ. މިހާރު އަޑުތައް އިވޭ ގޮތުގަ ސަރުކާރުގެ ކޮރަޕްޝަން ވެސް އިންތިހާޔަށް. އެހެން ވިޔަސް އެކަންކަން ވެސް ހުއްޓުވޭނެ ނުވަތަ އެކަމާ ފިޔަވަޅެއް އެޅެން ވެސް އޮންނާނީ މަޖިލީހުން ކަމަށް ވާއިރު، މަޖިލިސް މިއަދު ވަނީ އެކަންކަމަށް ނުކުޅެދިފަ. ޖުމްހޫރީ ވެރިކަމުގަ ތިން ބާރު ވަކިކޮށްފަ މިހާރު މިއޮތްއިރު، އެ ތިން ބާރުގެ ތެރެއިން އެންމެ ނުރަނގަޅުކޮށް ފަންކްޝަން ކުރާ ކަމަށް މާރިޔާއަށް ފެނިވަޑައިގަންނަވަނީ ކޮން ބާރެއްތޯ؟ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ހަމަ ހުރިހާ ބާރުތަކެއް ވެސް އޭގެ ޒާތުގަ އެ ކަންކަން އެ ކުރަންވާ ގޮތަށް ނުކުރެވި ދާތަން. އެ މިދެންނެވިހެން ސަރުކާރުން ބިލް އެއްޗިހި މި މަޖިލީހަށް ހުށައަޅަނީ. އެކަމަކު އެސްއީޒެޑް ކަހަލަ އެއްޗީގަ ސަރުކާރު ބޭނުންފުޅު ވީމަ، ރަނގަޅަށް އެ ކޮމިޓީތަކުގަ އޭގެ އެ ޑިބޭޓުތައް ވެސް ނުކޮށް އެމީހުން ބޭނުންވާ ގޮތަށް އެ ފާސްކޮށްލައިގެން ގެންދަނީ. ހަގީގަތުގަ މި ފެނިގެން މިދަނީ އެކަ ކުރީގެ ހަމަ 30 އަހަރު ދުވަހުގަވެސް އަދި އެއަށްވުރެ ކުރީގަވެސް އަތް ނެގި މަޖިލީހަކަށް ވާ ތަން. އަޅުގަނޑުމެންގެ ސަރުކާރު އޮތްއިރުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެމްޑީޕީގެ މެމްބަރުން ހަމަ ނުލާހިކު ބޮޑަށް ސަރުކާރުން ހުށައަޅާ ބިލްތަކާ އެއްޗިއްސަށް ވެސް ފާޑު ވިދާޅުވެ، އަދި ވޯޓެއް ހޯދަން ޖެހުނަސް އެބޭފުޅުން ވަރަށް ބޮޑަށް ސުވާލު ކުރައްވާ އެ އޮޅުންފިލުވުމުން ވަޑައިގެންނެވިތަން. އެކަމަށް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިދިކޮޅު ސަރުކާރުގެ މެމްބަރުން އަޅުގަނޑުމެން ކާރީގަ އަމިއްލަފުޅަށް އެބަ ވާހަކަފުޅު ދައްކަވާ، އެބޭފުޅުންނާ ސަރުކާރުން މަޝްވަރާ ނުކުރާކަން ބިލްތައް މަޖިލީހާ ހިސާބަށް އަންނައިރުވެސް، އެބޭފުޅުންގެ ޝަކުވާއެއް، އެބޭފުޅުންނަކަށް ނޭނގޭ ވާނުވާއެއް، އެބޭފުޅުންނާ ސަރުކާރުގެ އިސްބޭފުޅުން ބައްދަލު ނުކުރައްވާ ވާހަކަ، އެބޭފުޅުންނަށް އެ އަންނަ ބިލެއްގެ ސަބަބުން އެ ހާސިލުކުރަން ބޭނުންވާ މަގްސަދުތައްވެސް އޮޅުންފިލުވައިދޭން ސަރުކާރުން ނޫޅުއްވާ ވާހަކަ. މި ސަރުކާރުގެ ބެންޗުތަކުގަ ތިއްބަވާ ބޭފުޅުން އަޅުގަނޑުމެންނާ ދައްކަވާ ވާހަކަފުޅު. އެހެންވީމަ، އެހެން ކަމަށް ވާއިރު، ސީދާ ރައްޔިތުން އެ ބޭނުންވާ ގޮތަށް އެ އެގްޒާމިން ކުރެވިގެން ޖަވާބުދާރީ ކުރެވޭނެ ގޮތަށް އަދި ކޮރަޕްޝަނަށް ވެސް މަގުފަހި ނުވާ ގޮތަށް އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތް މަޖިލީހުން އުނދަގޫ މަޖިލީސްގެ ތެރެއިން ވެސް ކަންތައް ކުރަން. ދެން ކޯޓުތަކުގެ ވާހަކަ ނުދެއްކިއްޔާ ރަނގަޅުވާނެ. ރާއްޖޭގެ ގިނަ ރައްޔިތުން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި މަތީ ކޯޓުގައި އެހެނީ އޮރިޔާން ފަނޑިޔާރެއް. ހަމަ މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ދެން މި ވާހަކަ ބުނުން މަނަލޯ. ދެން ނުބުނިއްޔާ އޭނަ އޮރިޔާން ނުވާކަމަށް ވާނެތޯ؟ އަޅުގަނޑު ކައިރީގަ ކުރީގަ ފުލުސް ކޮމިޝަނަރ ވިދާޅުވި އެ ބޭފުޅުންގެ އަތްޕުޅުގަ އެބަހުއްޓޭ ހޮޓަލުގެ ރިސީޓްތަކާ، އެ ކްރެޑިޓް ކާޑުން ފައިސާ ދެއްކި ކަމާ، މިކަހަލަ ކިތަންމެ ބައިވަރު އެއްޗިއްސެއް އެބަހުއްޓޭ އެ ބޭފުޅުން އަތްޕުޅުގަ ހެއްކާ ގަރީނާ. އޭނާ އެތަނަށް ދިޔަ ކަމާ، މި ކުދިންތައް އެތަނަށް އައިތަނާ، މި ހުރިހާ އެއްޗެއް އެތާގެ ސީސީޓީވީ ކެމެރާއިން ވެސް ފެންނަން އެބަހުއްޓޭ. ދެން މިވަރަށް މިކަން ގޮސްގެން އަދިވެސް އެކަހަލަ ކޮމްޕްރޮމައިޒްޑް ފަނޑިޔާރުން އެތާ ބަހައްޓައިގެން އަދުލު އިންސާފު ރައްޔިތުންނަށް ޑިސްޕެންސް ކުރާ ކަމަށް ވަންޏާ ދެން އެތާގެ އެ އުއްތަމަ ފަނޑިޔާރޭ ކިޔާ ބޭފުޅަކު ވެސް އެތާ އިންނެވުމުގެ ބޭނުމެއް ނެތް. އުއްތަމަ ފަނޑިޔާރޭ ކިޔާފަ އިންނަވާ ބޭފުޅަކީ މިހާރު އެޑްމިނިސްޓްރޭޓަރަކަށް ވެއްޖެ. އެކަން ޤާނޫނު އަސާސީ ބުނަނީ އެ ބޭފުޅާއަކީ ރާއްޖޭގަ އަދުލާ އިންސާފާ ޤާއިމް ކުރެއްވުމުގެ އެންމެ އިސް ވެރިޔާ ކަމަށް. މިހެން އޮއްވާ އެބޭފުޅާ ވިދާޅުވާ އެއްޗަކާ ސުޕްރީމް ކޯޓުން ނެރޭ ހުކުމަކާ އެއްގޮތެއް ނުވޭ. އެބޭފުޅާ އިންނަވަނީ މައިނޯރިޓީއެއްގަ. އެހެންވީމަ މިގޮތަށް އަދުލާ އިންސާފާ ހިނގާ ކަމަށް ވަންޏާ އަނެއްކާ މިހާރު ރާއްޖޭގެ މެޖިސްޓްރޭޓް ކޯޓުތަކުންނާ އަދި ހައިކޯޓުންނާ އެހެން ކޯޓުތަކުން އަޅުގަނޑުމެންނަށް ޝަކުވާ ކުރޭ އެމީހުންގެ މިނިވަންކަމާ މުސްތަގިއްލުކަން އެބަ ގެންދޭ، ގެއްލިގެންދޭ ސުޕްރީމް ކޯޓުން އެމީހުންގެ އެންމެ ކުޑައިގެން ހުކުމް ކުރާނެ ގޮތާ ބެހޭ ގޮތުން ވެސް އެމީހުން އެތާ އެތެރެއަށް ވަންނަ ކަމާ ބެހޭ ކަމަށް. އެހެންވީމަ، ކޮންމެ ކޯޓަކުން ނިންމައިގެން އިސްތިއުނާފްގެ މަރުހަލާތަކަކަށް ގޮސްގެން މިކަންކަން ނިމޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. އަދި އިހަށްދޫ ސުޕްރީމް ކޯޓުން ނިންމައިފި އެއްވެސް އިޖްރާއީ މައްސަލައެއްގެ އެއްވެސް މީހަކަށް އިސްތިއުނާފް ނުކުރެވޭނެ ކަމަށް. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މީހަކު ހައްޔަރުކޮށްފަ ބަހައްޓާނީތޯ ނޫންތޯ އެއީވެސް އިޖްރާއީ މައްސަލައެއް. ހަގީގީ މައްސަލަޔަކީ އެމީހާ ކުރި ކުށުގެ މައްސަލަ. އެކަމަކު އެ އިޖްރާއަތުތަކުގެ ތެރޭގަ ވެސް އެ އިސްތިއުނާފް ނުކުރެވޭ ގޮތަށް އެހެން ހުކުމް ނެރުއްވައިގެން ތިއްބަވާ ކަމަށް ވަންޏާ ރާއްޖޭގަ އަދުލާ އިންސާފެއް ޤާއިމެއް ނުކުރެވޭނެ. އެހެންވީމަ، ސަރުކާރުގެ މައްޗަށް މި ރާއްޖޭގެ އެންމެންހެން މިހާރު ތުހުމަތު ކުރޭ ކޮރަޕްޝަންގެ އެ ހުތުރު އަމަލު އެތާ އެތެރޭގަ ހިނގާ ކަމަށް. ދެން މި ފެނިގެން ދަނީ މިނިވަން މުއައްސަސާތަކަށް އަންނަ އެޓޭކް. ގާނޫނުގެ އިސްލާހަކުން އޮޑިޓަރ ޖެނެރަލް ބޭރުކޮށްފާނެ، މި އިލެކްޝަން ކޮމިޝަން ބޭރުކޮށްލަނީ ސޫމޯޓޯ ކިޔާފަ ކޯޓުތަކުން. ސިވިލް ސަރވަންޓުން ބޭރުކުރަން ވީމަ މަޖިލީހަށް އެބަ ގެނޭ. އެހެން މުޅި ވަކިތަނެއްގެ ވާހަކައެއް މިހާރު ދައްކާނެ ކަމެއް ނެތް. ހުރިހާ ތަނެއް ބޮއްސުންލާ ދަނީ. އެކަމް މި ދަންނަވާހެން އަޅުގަނޑަށް އަދިވެސް ފެނޭ ރާއްޖޭގެ ރައްޔިތުން މިކަމާ ވަރަށް ހޭލުންތެރިކަމާ، ރައްޔިތުން މިގޮތަށް ވިޔަ ނުދޭން ވެގެން ރައްޔިތުން އެކަމާ ހޭލާ ތިބެ ރައްޔިތުން އެކަމާ ވާހަކަ ދައްކާ އުޅޭތަން. އެހެން ދެކެވޭ ކަމަށް ވަންޏާ ﷲ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގޮސް އަޅުގަނޑުމެންނަށް ޖުމްހޫރީ ވެރިކަމުގެ އޭގެ އެ ފޮނި ސިފަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ލިބޭނެ. މާރިފް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބައިވެރިވެ. މަރުޙަބާ އިނގޭތޯ.